মি আজি জেএস পৌ পেজেত্ত, বারো প্রদীপ সিংহর YouTube channel JS news 20ত্ত দেবেনদার অকাল প্রয়াণে সমস্ত সমাজ শোকের ছায়ায় নিমজ্জিত। আজি তার শ্রদ্ধাঞ্জলি, তার স্মৃতিতে তার লগে ওতপ্রোত জড়িত আছিল বোম্বে নিবাসী রেবতী মোহন সিংহ। তারাংত তার স্মরণীয় দিন উতার বা স্মরণীয় যে সময়হানি আছিল, ঔহানি আজিকার দিনে শ্রদ্ধাঞ্জলি হিসাবে তার কথা চুটি তুলিয়া ধরানির হৎনাহান চালাসু। মি এবাকা তারাংত, আমার পিসা তারাংত দেবেনদার স্মৃতিতে কথা চুটি শুনানি। হ্যাঁ, পিসা। হ্যাঁ, প্রদীপ। কালিত্ত যে খবর এহান পানার লগে লগে মোর থতাত্ত কোনোহান না লুকুরেছিল। এরে বিয়ানে গিয়া মি মানুরে মাতানি করলু কথা। বা রাতিও ইমে মহাসভার মোরও ইমে উপদেষ্টা আগো হিসাবে থসি হানতে মহাসভায় আজিকার শবদেহগত কিহান করানি না করানি ওহানু খানি হান তানুরে ইমে বাংলা করলু কিসাদে করানি ওহানর কা বুলিয়া। এবাকা সংক্ষিপ্তভাবে 3 মিনিটে যদি মি দেবেনরে, মি তে দেবেন বুললু। মি এবাকাও দেবেন মরেছে হান মোরাং সুখ না লাগে, তা এবাকাও জীবিত আছে হান মোর অন্তরে আছে। হঠাৎ করিয়া ওদিন মোর জিলক ডাক্তার রুমি অস্ট্রেলিয়াত্ত মোরে মাতলো, বাবা তি হুনলেতা, হ্যাঁ, দেবেন স্যার ইয়ে, খুব অসুস্থ। বলে, হ্যাঁ, আগেদে অসিল ওহান পাউরি। ওহানর কা বুলিয়া যে আমার মহাসভাত্ত কতবান গেছিলাগা, তার লগে দেখা করানির কা বুলিয়া, কিন্তু দেখা করে নারেসি গাড়ি ওজন আছে বুলিয়া। হানতে এরে যে রিসেন্টলি গিয়া, হ্যাঁ, এহান অসেগা হান মি সুখহান না পাইয়া। কালি যখন তি মোরে খবর এহান দিলে, হ্যাঁ, উপিত মোটা রাতি মি সুখ ঘুম না আহিল আর কি। এবাকা দেবেনর লগে মোর পরিচয়হান অসিলতা এই 1987তে যেবাকা মোর জিলক মেডিকেল কলেজে ভর্তি অইল। হ্যাঁ, গিরক ও সময়র মাঝে আমার সিভিল হসপিটালগর কাদার মাঝে তারও, হ্যাঁ, বাসাহান দেছিল, ওহানর মাঝে আছিল। হ্যাঁ, ও সময় খুব স্ট্রাগলিং, এত হার্ড লেবার ও সময় করলো, যেটা মি দেখলু ও সময়, যে সময় যারাং সুখ নেই, ওসাদে করিয়া এরে তার ইয়েহান আয়ত্ত করলোতা, যে কিসাদে করি আমি নিজে উবাইয়া নিজর ক্ষমতায় মি শক্তিশালী আমি কাম আহান করে পারতু। তা নার্সিং হোম গ্রহণ করলো। নার্সিং হোমর মাধ্যমে হাজার হাজার আমার মানু আস্তা আমার কাছাড় জেলাগর যত প্রবলেমলো আইলা, নোয়ারাতা হাব্বিতা চেইল। তারপরে আমার মহাসভাত আয়া তা যোগদান করলো, মনোরঞ্জন দারাংত তা কার্যভার গ্রহণ করিয়া সুদূর প্রায় 15 বছরের মতো আমার মহাসভারে তা আগুইয়া নেছিলগা। এই যে মহাসভারে আগুইয়া নেনাহানর মধ্যে এই যে হান বিশ্ব সম্মেলন আহান করেছে হান, আমার সমাজর আজি 25 বছর আমি সময় দিলু, এসাদে হান যদি তানু করে পারতারা যে হান আমি মহাসভার বিশ্ব সম্মেলন হান যে হান তার ইয়েতে গিয়া আমি করলাংগা ওহান। মি নিজে আছিলু, উপস্থিত আছিলু, মহাসভার কা বুলিয়া, বিশ্ব সম্মেলনর কা বুলিয়া দাব দিছিলাং। তবে আরেক জিনিস আহান মি মাতানি মনাউরি হানে। আমারতে পারিবারিক সম্বন্ধহান আছিল হানতে। আমি যেবাকা শিলচরে গেলেগা, বোম্বাইত গেলেগা, রাতিহান আমি প্রায় না ঘুমজিলাং। মানে, গিরকর লইয়র মধ্যে যেটা ইয়ারি পড়িল যে আমারে এমনভাবে আহুইল, এহান মি জীবনেও কল্পনা না করতৌ। আমার ঘরে আহিল, আইলে, হ্যাঁ, আমার বোম্বাইত আইল কবুরি, হ্যাঁ, পরিবারলো তে উদে আকখুরুম দিখুরুম আছিল। কিন্তু যতহান গিরকর বিদেশ ভ্রমণ, করলো, জার্মানি গেলগা, অস্ট্রেলিয়া গেলগা, অন্যান্য আরো অনেক দেশে গেলগা, তা মোর ঘরে থাইলগো বুড়ি, মোর ঘরেত্ত তা সান্তা ক্রুজে গেলগা। এসাদে করিয়া আমার সম্বন্ধহান খুব গড়িয়া উঠেছিল, যার ফলে মি তারে একেবারে দেবেন দেবেন বুলিয়া ইয়ে করলু, সভাহানাত হাদি হাদি তার সাথে মাতলু। হানতে আজি তারে মি হারিয়া মোর মনহানরে মি শক্ত করে ধরে নারেসু। আশা করুরি গিরকর শবদেহগো বহন করিয়া নিয়া শ্মশান ঘাটে নিয়া যাবতীয় কাম করিয়া লই করিয়া আইতাই সমাজর মানু, হ্যাঁ, তানুই আহির পটেতে পানি লই মালথইতাইগো। হানতে মি আজি দূরেই থাইয়া ভগবানরাং কাতকরি তার শবদেহগর একেবারে, হ্যাঁ, অনন্ত ইয়র মুজে নিয়া যাকগা হেন তাহলে ভক্তি কাজ।